ISO นี่มันคือหยังครับอ้าย เพราะว่าผมรู้จักแต่ ISO กล้อง ISO อะครับ ก็จะเป็นพวกมาตรฐานด้านต่างๆ นะครับ ซึ่งจะการันตีกับลูกค้าทั้งในประเทศไทยเนาะ อนาคตนี่บ่แน่ แต่ว่าคุณหุ้นจะไปต่างประเทศหรือเปล่านะครับ ซึ่งไอ้ตัวเนี้ยก็จะเป็นตัวมาตรฐานที่บ่งบอกว่าบริษัทบีนีดเฮาเป็นมาตรฐานสากลนะครับ มีการตรวจสอบจากผู้ตรวจจากภายนอกเรียบร้อยแล้วอย่างเงี้ย ครับ สมมุตินะครับ ไผมาตรวจเฮาอ้าย ว่าเฮาจะได้หรือบ่ได้เนี่ย เปิ้นเป็นไผ องค์กรที่ไหนอย่างไรครับ จะเป็นบริษัทที่เปิ้นได้รับรองมาตรฐานจากต่างประเทศละนะครับ ซึ่งของทางบีนีดเฮาอะจะผ่านมาตรฐานของบริษัท BV นะครับ หรือว่า Bureau Veritas เป็นมาตรฐานที่ประเทศอังกฤษนะครับ ที่ปัจจุบัน หลังจากเนี้ยอีก 3 ปี หรือว่าอนาคตข้างหน้าอย่างเงี้ยครับ เฮาก็จะมีมาตรฐานรองรับละนะครับ คือหมายความว่าเฮาใค่ได้ ISO เลขอะหยัง เฮาก็ไปขอบริษัทอันนั้นมาตรวจ อี้แม่นก่อ แม่นครับ หรือบ่ใจ้แค่บริษัทเดียว แม่นครับ แต่ละมาตรฐานนี่ก็จะมีบริษัทรับผิดชอบของแต่ละมาตรฐานแหมกำ อี้แม่นก่อครับ ผมเข้าใจถูกก่อ ถูกต้องครับ ซึ่งเดี๋ยวปีหน้าเนาะครับ ตามที่คุณหุ้นได้แจ้งไปตะกี้ครับ เดี๋ยวเฮาจะขอ ISO ตัวอื่นเพิ่มขึ้น ด้านเทคโนโลยี ด้าน PDPA อย่างเงี้ยครับ ก็จะการันตีทั้งลูกค้า แล้วก็ผู้เกี่ยวข้องที่เข้ามาในบริษัทบีนีดเฮาว่าเฮามีการตรวจสอบที่ชัดเจนนะครับ ซึ่งมาตรฐานตัวเนี้ยก็บ่ได้ผ่านง่ายๆ เนาะครับ ก็เป็นมาตรฐานสากลที่ต่างๆ ประเทศเปิ้นก็การันตีมาแล้วอย่างเงี้ยครับ ต้ามาพอเลย แม่นครับ เฮามีมาตรฐานแน่นอน แม่นครับ ถ้ารู้สึกว่าเฮามีมาตรฐาน ยื่น ISO มาให้เฮากำลอ แม่นครับผม คือสามารถพิสูจน์หรือตรวจสอบได้เลย จะมั่นใจว่าจะให้เปิ้นมาตรวจให้เฮาก็ต้องเน็ตแต๊เหมือนกัน แม่น ถูกต้อง แล้วเฮา ครับ เฮาเน็ตก่อ เฮาเน็ตครับ แน่ เฮา